우양 WGB는 특허 제품으로서 기존의 닥트 시설 및 후드 등을 별도로 설치하지 않아도 바로 작업이 가능한 부스 일체형 집진기입니다. 좌우측은 아크릴 재질의 투명한 창으로 되어 있어 내 외부 상황을 쉽게 인지하여 안전사고를 예방할 수 있습니다. 가공, 절단, 연마 및 기타 작업 시 외부로 튀어나가는 이물질을 부스가 차단해주며 부스 내측 상부에서 하부로 깨끗한 공기를 분출해 밀어줌으로써 작업자가 이물질을 흡입하는 것을 막아줍니다. 이처럼 우양 WGB는 부스 내외부 모두 깨끗한 공기를 유지하며 작업할 수 있습니다. 또한 우양 WGB 타입의 집진기는 피사체가 크거나 넓은 작업 면적을 요할 때 작업 상황에 알맞게 간편하게 부스를 추가 설치할 수 있습니다. 하부로 흡입된 이물질은 중하단부에 위치한 필터 부분에 포집되고 필터에 쌓인 이물질은 에어펄스 기능을 통해 분리됩니다. 에어펄스 기능은 필터를 최상의 상태로 유지시키며 필터의 수명 연장에 도움을 줍니다. 분리된 분진들은 최하단의 분진함으로 떨어지고 분진함이 가득 차면 손쉽게 빼내어 청소할 수 있어 매우 간편합니다. 수명이 다한 필터는 고정판의 노브를 풀어 기존 필터와 새 필터를 간단히 교체할 수 있습니다. 전단에 설치되어 있는 에어탱크 및 다이어프램 밸브도 문을 열어 간편하게 유지 관리가 가능합니다. 우양 WGB는 주로 피사체가 큰 연마, 사상 작업 등 기타 분진 비산 작업에 적합합니다.